ดีพี่น้อง มื้อนี้มาเก็บเฮือนครัว เป็นอันนี้ยังมาอยู่มาเนี่ย สบายดี สวัสดีจ้า พามาส่องคุณเสืองแต่เช้าจ้ามื้อนี้ ว่าเพิ่นสิเฮ็ดหยังกินตอนเช้า เพิ่นสิลาบหมู สิลาบหมูติ นี่บ่ หมูจะสิลาบ แม่น โอ้ เก็บของแห้งเลย เพิ่นสิลาบหมูจ้ะ โอ้ บักหุ่งที่เหลือตำมื้อคืนนี่บ่เนี่ย แม่น เหลือตำเบิด ป้า ผักบุ้งก็เหี่ยวเบิดล่ะ แช่น้ำไว้ติ นี่บ่ ข้าวเย็นกินบ่เบิดมื้อคืนนะ แม่น อุ่นเสียงเฮิงแหน่เด้อ ย้านว่าอันเป็นก้อนนะแม่ กินบ่แซ่บ ล้างหัวมือไว้หั่น โอ้ย คือแดด โอ้ย แดดแฮงแต่เช้าเลยพี่น้องเอ้ย พวกพามาส่องคุณเสืองแต่เช้า แต่ก็บ่เช้าปานใดดอก แดดแฮงเลย ผมอยู่ในเขา เขาหยัง เขาแหง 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 เขา เขาแหนง เขาแหงหรือตะผมผมว่า น่ะ ล้างผักหอมไว้เลยว่าติ ง่ายๆ หั่นไว้โลด เพิ่นสิลาบหมูจ้ะพี่น้อง แล้วเอาปลูกก็ได้เด้อนี่เนาะ แม่นบ่ แม่น ตัดหาก ปลูกได้ คันมีหาก เดี๋ยวได้ตัดออก ผักบัวเลยหัวใหญ่ ผักบัวเลยบ่เนี่ย ผักบัวเลย หัวหัวมั้ง หัวหัวมั้ง ฮะ หัว หัว หัวแห่ หัวจังซี่ หัว หัวหัว เว้าก็บ่ถืก หัวบัว มัน บัวหัวหั่นแหม หัวหัว หัวบัว เออ ผักบัวหัวหั่นนะ หัวหัวมั้งวะ จักจั่งใดเนาะ ยิ่งกว่าตลกได้นี่ เว้าก็บ่ถืกพี่น้อง หัวหัว หัวบัว บัวหัว บัวหัวก็เป็นเนาะ แม่น บัดนี้หัวบัวแล้วยังเป็นจั่งใดบัด หัวบัวก็อยู่ในตม โอ้ย ฟ้าวล้างเถิน แดด เอาก็แดดแล้วเนาะ ก็ยังว่าแดด ก็ยังว่า ส่ำ 9 โมงไปนี่ โอ้ย ฮ้อนแฮง ฮ้อนโพด ฮ้อนโพย ล้างอีกน้ำหนึ่งเด้อ ยอดมันเลยสิตัดออก เก็บใบโหระพาใส่น้ำเด้อ เก็บเลยสิ เก็บโลดเจ้า สิหั่นหอม เคียงยังบ่ล้างอยู่ ไปเก็บบัวค่ะไป ไป เก็บเอายอดอ่อนๆ สิออกดอกแล้วมั้ง เก็บเอาไปใส่ลาบ นี่ ฟังนี่ มีแต่งามๆ อันกะเพรากับบัวละพาอันนี้ปนกัน อีหลีแล้ว เอาไปเอามาเป็นกะเพราบัวละพา ให้ได้ยอดแถวคน มีแต่งามๆ ฟังนะ ตัวนั้นแฮงใบใหญ่ ตัวข่อยปลูกใหม่ ยิ่งเก็บยิ่งแตกเนาะ ผักโขมก็แตกงามๆ เหนียวอ่อน กะเพราก็เริ่มเป็นดอกแล้วเด้ มีแต่ตัด อันใดขึ้นดอกแล้วก็ตัดหักออก หักออกก็ได้ เก็บทางนี้แล้วมันมักมาทางนี้ โอ้ย ฮ้อน ฟ้าวเก็บเถอะ ฮ้อนแดด เก็บเอาไปใส่ลาบหมูหอมๆ พอแล้ว ไปล้างใส่นำกัน เขาหดเบิ่งเขาโอน ย่อเข้ามาไว้ในเลย โอ้ย ข่อยฮ้อน ข่อยหลบแดดก่อนเด้อ ฮ้อนคัก ว้าว สิจั่งใด๋ มือข้างเดียว ปีนให้แน่ว่าซั่น ปีนบ่เป็น พอบ่นี่ บ่ได้ล้างอีกบ่น้ำหนึ่ง ล้างสองน้ำเด้อเด้ มากันจ้ะ วางไว้นี้ เดี๋ยวให้คุณเสืองมาหั่น เขาขึ้นแฮงได้เด้คุณเสือง เอาน้ำขวดไว้ นึ่งข้าวเหนียวฮ้อนๆ จ้า ลาบหมูยามเช้า ผักบุ้งเพิ่นติเหี่ยวแตบแต่งอยู่ บ่ไปแช่น้ำ แดดแฮงขนาดเนาะ แดดจนฮ้อนยังว่า เอา หมู่บ้านนี่ดีนะ จะซื้อน้ำมันมานำเนาะ ฮ้อนจนแดด แดดจนฮ้อน ซิก ฮู้จักซิกบ่ ซิก ฟ้าวซิก ฮ้อนคักฮ้อนแน่ นี่ จะใส่น้ำหลายโพด อุ่นข้าวน่ะ เละได้นะ น้ำหลายโพด ข้าวก็ติสิหลุดลง มันสิเปื่อยลง น้ำจุ่ม ได้หมองก้นหวด คุณปวด น้ำถืกก้นหวด ข้าวละลาย เห็นบ่ โอ้ เคลียร์ลงหั่นแหละ ได้จั่งเช็ดเอา ซอยหอมถ่าเลย ซอยใส่อันนั้นหั่น ใส่ถ้วยไว้ เอาใส่ปนกันแม่นบ่ หอม แม่น ใส่สิหลายๆ นี่เด้อ หอมหั่น เวลาลาบหมูมันจั่งแซ่บ หอมบ่หลาย บ่คักในใจ คันเฮ็ดลาบหมูใส่หอมหลายๆ ข้อยหั่น เสียดายเด้ ผักหอมบัว แม่นๆ มันบ่ได้อันนั้นมันเนาะ บ่ได้อีหยัง บ่ได้เอาหัวมันไว้ปลูก มันบ่แม่นผักอันนั้นบัวเลยคือบ้านเฮา ก็ผักบัวเลยเด้นี่ แม่นบ่ มันบ่อันนั้นบ่ มันบ่ตายจักเทื่อหั่นบ่ แม่น อันผักบัว อันเป็นหัวหั่นก็หัวหอมหั่นนี่ ที่เขาปลูกอยู่หั่นนี่ นี่ก็คมๆ เลย แต่ว่าคอยเฮ็ดอยู่ บ่เห็นหง เอาพี่น้อง พ้อกันคลิปหน้าเด้อจ้า ขอบคุณหลายๆ ที่เข้ามาติดตาม เข้ามาเบิ่ง ช่องสอนธิดาพาเบิ่งเด้อ คุณเสืองขอบคุณเพิ่นแหน่ เห็นแต่หัวเจ้า ขอบคุณหลายๆ เด้อจ้า ที่เข้ามาติดตามคุณเสืองกับสอนธิดาพาเบิ่งจ้า